저기 엑스레이 보여줘도 되고. 저기 엑스레이입니다. 옆으로 누워볼까요? 위로 바로 누우세요. 굿잡. 한번 더 위로 보세요. 오케이, 잘했어요. 오케이, 잘했어요. 코 할까, 코? 우리 콧물 나니까? 많이 안 나와. 괜찮나? 많이 안 나와. 진짜 많이 안 나? 네, 옆으로 한 번만 더 누워볼까요? 이쪽으로. 그다음에 고개도 이렇게 어깨 들어가고. 오케이, 잘했어. 잠깐만. 오케이, 굿잡. 잘했어. 빨리.